오늘 하루의 위스키는 탈리스커 10년입니다. 탈리스커는 1830년 스코틀랜드 스카이섬에 설립된 증류소로 오랜 세월 동안 스카이섬 유일의 증류소라는 타이틀을 이어온 곳입니다. 탈리스커는 메이드 바이 더시, 바다에 의해 만들어진 위스키라는 테마처럼 바다에서 오는 짭짤함, 피트와 스모키가 강조되는 게 특징입니다. 또한 탈리스커는 조니워커를 생산하는 디아지오 소속 증류소로 조니워커의 은은한 피트와 스모키 뉘앙스를 담당하는 위스키로도 유명합니다. 그럼 입문용 피트 위스키로 많이 추천하는 탈리스커 10년은 어떨까? 먼저 향에서는 흔히 병원 냄새라고 표현하는 피트와 스모키가 강하게 올라오지만 그 사이로 달달한 과일 향도 묻히지 않고 따라옵니다. 맛에서도 피트와 스모키가 가장 먼저 느껴지고 뒤이어 달달한 과일과 짭짤함도 따라와 전체적인 맛의 밸런스는 좋다는 느낌을 받았습니다. 저는 입문용 피트 위스키로 괜찮은 모델이라고 생각하는데 여러분의 생각은 어떠신가요?